Langlokso Rong Ar-e ME English School athanbang kangbodet Moneswar Kalita aphan nangkelo sirakji aphan kachiningri. Langlokso Rong Ar-e ME English School athanbang Moneswar Kalita aphan kedamtang Paipai niphai 30 arni amethang asai kachedam pen school ta keledamde lapen amethang ahem nangkachele thuthe aphuthak Rong Ar-e ME English School athanbang kehoi pen klardak alamthe pherangke atum angno pachinipon. ধন্যবাদ জ্ঞাপন কৰিছোঁ। 30 তাৰিখৰ ঘটনাটো এনেকুৱা আছিলে, 30 তাৰিখে মনেশ্বৰ কলিতাই ঘৰত স্কুল যাম বুলি কৈ আহিছে। আহি মানে আমাৰ এজন ষ্টাফক তেওঁ জনাইছে, তেওঁৰ নাম হ'ল কানিয়া তকবি, যে মই তেল ভৰাই আছোঁ, মই আহি আছোঁ বুলি। তাৰপিছত তেখেতে এই প্ৰায় 2 বাজিলৈকে স্কুলত আহি পোৱা নাই। আমি কানিয়া তকবি আৰু মই নিজে হেডমাষ্টৰ, এই ছিক্স ছেভেনত মই পঢ়াইছোঁ, কানিয়া তকবিয়ে এইটত পঢ়াইছে আৰু আমাৰ এল পি স্কুলৰ বাইদেউ আছে, তাতো ক্লাছ হৈ আছে। প্ৰায় 2 বাজিলৈকে তেওঁ স্কুলত আহি পোৱা নাই। সেই কথাটো আমাৰ কানিয়া তকবিয়ে তেখেতক মানে আকৌ স্কুল ছুটিৰ পিছত ফোন কৰোঁতে তেখেতৰ ভায়েকৰ ফোনত লাগিছে, লাগি পিনে কৈছে যে দাদাটো স্কুল গৈছে। কানিয়া তকবিয়ে কৈছে যে আজিতো স্কুল আহি পোৱা নাই। তেওঁলোকে তেতিয়া গম পাইছে যে তেওঁ দাদায়েকে স্কুল আহিম বুলি কৈ আহি পোৱা নাই। আৰু তেওঁলোকে তেওঁৰ তাত ফোন কৰোঁতে, মনেশ্বৰ কলিতাক ফোন কৰোঁতে ফোনটো তেওঁৰ ভায়েকহে ধৰিছে। এতিয়া গতিকে তেতিয়া ভায়েকে ধৰোঁতে কৈছে যে ছাৰটো আজি স্কুল অহা নাই, আপোনালোকে খবৰ খাতি লওক বুলি ক'লে। তাৰপিছত তেওঁৰ ভায়েকে মোক ফোন কৰিছে যে দাদা আজি স্কুল গৈছে নে নাই বুলি। তেতিয়া মই কৈছোঁ যে আজি এইটো স্কুল অহা নাই। তাৰপিছত আমি অলপমান বাটে পথে অলপ বিচাৰ চিচাৰ কৰিছোঁ, কিবা ঘটনা ক'ৰবাত হৈছে নেকি, ক'ৰবাত এক্সিডেণ্ট হৈছে নেকি বা কিবা বিপদ হৈছে নেকি বুলি আমি খবৰ খাতি লৈ পিনে নাপাই পিনে আমি থানাত তেওঁৰ ডাঙৰ ভাইটি চমৰ কলিতাই থানাত ইনফৰমেশ্যন দিয়ে, লগতে ময়ো থাকোঁ লগতে। তাৰ পিছৰ পৰা এনেকুৱা কৰি পৰ্যায়ক্ৰমে আজিলৈকে তেওঁ স্কুলত উপস্থিত হোৱা নাইহি। আৰু পুলিচেও আমাক বিভিন্ন সময়ত আমাক এই ধৰক জেৰা কৰিছে বা সোধা পোছা কৰিছে তেওঁক নিৰুদ্দেশ হোৱাৰ সম্পৰ্কে। আমাৰ ষ্টাফবিলাককো মাতিছে মাজে সময়ে, আমি যিমান পাৰোঁ সহযোগ কৰিছোঁ। আৰু শেষত গৈ আমাৰ কানিয়া তকবিকো, আমাৰ কে L T teacher, তেখেতকো এতিয়া পুছতাছৰ নামত নি পিনে এই বৰ্তমানলৈকে তেওঁক এতিয়ালৈকে থানাতে ৰাখিছে বুলি বা তেওঁলোকৰ জিম্মাতে আছে বুলি আমি গম পাইছোঁ। তাৰ ফলত কি হৈ আছে, আমাৰ ষ্টুডেণ্টবিলাকৰো আমাৰ বহুত পঢ়া শুনাত ক্ষতি হৈ আছে। গতিকে মই এই কথাটোকে ক'বলৈ বিচাৰোঁ, যে কোনোবাই যদি মনেশ্বৰ কলিতাক কোনোবা দল সংগঠনে ৰাখি থৈছে, যিকোনো স্বাৰ্থতে হওক, সেই সকলো মানে মাৰ্জনা কৰি পিনে এজন তেখেতক শিক্ষক হিচাপে ল'ৰা ছোৱালীখিনিক পঢ়াবৰ কাৰণে তেখেতক যেন এৰি দিয়ে, তাৰ কাৰণে মই কাতৰ অনুৰোধ কৰিছোঁ। আৰু পুলিচ প্ৰশাসনকো মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ, যদি সঁচাকৈ কানিয়া তকবিৰ কোনো দোষ নাই, এনেই যদি তেখেতক কিবা বিনা দোষত এনেধৰণে কষ্ট দি আছে, সেই কষ্টখিনিৰ পৰা তেওঁক ৰেহাই দিব লাগে, তেওঁক এৰি দিব লাগে আৰু ল'ৰা ছোৱালীক তেওঁ পঢ়াবৰ কাৰণে সুবিধা কৰি দিব লাগে বুলি মই প্ৰশাসনলৈ অনুৰোধ জনাইছোঁ। Lo charli a-osomar atum pen pherangke abitung atum kahumri dam ahut adai kave lo thanbang Kania Tokbi aphan raikom saikhi atum prapjin pen keloji aphan chiningripon. Lapen thanbang Moneswar Kalita aphan ta kepon abang aling sitame nangkelo sirakji aphan ta kachiningri pado. Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang aphan lahai akesung pen nangpajokdun tha puta kachiningri pado. Tarik 30 arni ke vangve. Laso pen ke theklongle netum dak hedi, je dak sir atum pen netum dak class dobomlo, tarik 30 arni vangve. Anke lapen det ta vangve phetlo. Lasi isi chiningridunji abang ke lalo, madu asong le ponlo la, Sir Kalita aphan mesen kai ot adur ateng pen dak school hem nangpachele aphansi neli ahin pen chiningridunlo, itum student ahin pen. Lapen je hala Tokbi sir aphan sitame la non lason mesen pen netum aphan nangkepalepo pusi chiningri-iklo. Athe netum non exam ta nanglelo, lasi netum ke ante kosonsi netum kacharli thekpo lapen netum kosonsi pine thekpo, lasi nangthan abang avedetlo, lasi non dak teacher staff atum ta kombomlo, lasi je netum aphan la nangpalevek nangpo sir atum aphan. Lasi chiningridunlo nelitum ahin pen, student ahin pen ta. Chiningri abang ke lalo, akhai sir dak Samelangso si sitame nelitum aphan nangpathanpo pusi chiningrilo la Karbi sir ha. Lapen akai ot adur ateng mesen pensi nelitum aphan dak theklong nangpo. Athe nelitum kacharli sitame durepiklo non, lapen sir akhai Tuliram Ronghang atum aphansi chiningrilo nangpalepo pusi.